현명을 안겨듯이 위대한 장군님의 믿음과 사랑이 있어 우리 비행사들은 하늘의 결사대로 자라날 수 있었습니다. 저국의 바다를 믿음직하게 지켜선 우리의 용감한 해병들이 진출했습니다. 명중포사격으로 대상물들을 가슴 후렴이 돌보셔버리는 전투함선들 관련의 나날 속에 대담성과 용감성을 키워온 우리의 해병들 자신만만한 대심을 안고 맡겨진 전투비물을 훌륭히 세워나갑니다. 전설적인 선군용장이 선깨달에 더욱 굳건해진 주체적 국방공업이 위력을 과시하며 목표도를 타격합니다. 선군의 청태후에 병화가 있겄습니다. 군족의 운명이 있으며 강성국가 건설의 성리적 전쟁이 있다는 철의 진리를 다시금 사겨주며 드세찬 포화력을 들시옵니다. 군인의 장된 삶은 훈련으로 시작되고 훈련장에서 꺾여나며 보람찬 군사복무의 나날이 빛나게 된다고 하신 경애하는 최고 사령관 동지의 말씀을 심장마다에 새기고 훈련장마다에서 거세찬 벗두의 훈련 열풍을 일으켜온 윤민군 장병들 훈련장에 나선 군인들은 당대기에 폴랩폴라는 쌈군들로 자라난 자기들의 위력을 힘있게 과시했습니다. 우리 당의 5대 훈련 방침과 4대 훈련 원칙을 높이 받들고 그 어떤 불리한 정황 속에서도 맞춰진 비행전투 임무를 원만히 수행할 수 있게 튼튼히 준비해온 우리의 믿음 비행사들 전투기의 조종관을 억세게 들어잡은 비행사다란 평시의 훈련을 통하여 타져온 자기들의 높은 비행사를 남김없이 보여주었습니다. 우리 당에 백전백승의 선군 용도가 있고 영적 추적 역사와 전통을 지닌 무적의 강군이 있어 자조로 전업 높고 자유롭강이롭한 우리 저국입니다. 백두의 불꽃의 소리빨 속도 조자의 불꽃 속에 가져진 존게 만능한 이의 정국입니다. 시장 한의 불꽃의 소리빨 속도 조자의 불꽃의 소리빨 속도 대단하다 누군가 내 소망을 당실 수 없다 좋은 게 어떤 것만 내 몸을 위해 술 먹여 방송을 할 수 있는 총괴 누군가 이 땅에 울지 않다면 백두산 손해를 대답하리라 비행자 바베이컨 용서 남았다 무적의 군력으로 세워진 우리의 혁명 무력은 사회주의 강성국가건설업을 백두산 총대로 지켜갈 것입니다 용서의 성당에 붓게 지어줘 정국의 강성국은 결심은 좋게 누군가 내 방향을 복제하여 백두산 총대로 대답하리라 합동훈련은 강성국가건설의 총공격전이 돌쳐 나선 우리 군대왕민에게 필승의 신심을 안겨주었으며 주체육명력을 정대로 기어이 완성하고야만 우리 혁명 무력의 철의 의지를 힘있게 선언했습니다 혁명 Switch 이 시각 세계였습니다. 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 이 시각 세계였습니다.